ขึ้น เพราะนั่นคือจะเป๋นของดีติดเนื้อติดตั๋ว สร้างดีก็ย่อมจะได้ดี สร้างบ่ดีก็ย่อมได้บ่ดี กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม อันนี้ก็ขอหื้อทุกคนทุกท่านตี้ติดต๋ามรายก๋าน จงมีจิตใจ๋มุ่งมั่นสร้างสมคุณงามความดีเตื้อเล็กเตื้อน้อย สร้างวันเล็กวันน้อย หมดลมหายใจ๋เฮาก็หมดโอกาส แต่ถ้ายังมีลมหายใจ๋อยู่ ยังกึ๊ดได้ เข้าใจ๋ได้ ยังทำได้อยู่ ก็ทำไปเรื่อยๆ ทำไว้ สั่งสมไว้ สั่งสมไว้ เพราะวันตังหน้า หรือว่าวันพูกวันฮือจะมีกับเฮาก็ เฮาก็บ่ฮู้ หลายคนตี้เกยปะ เกยอู้ เกยทัก เกยทายกั๋น พอได้ยินข่าวมา เออ เปิ้นไปเหียแล้ว ก็น่าเสียใจ๋ น่าสังเวชสลดใจ๋เนาะ ก๋านวันเวลาตี้มันเกิดขึ้นแต่ละคนแต่ละท่าน โดยเฉพาะความต๋ายตี้จะพึงปรากฏกับเฮาเนี่ย ใผบ่ฮู้ล่วงหน้ามาก่อนว่ามันจะเกิดขึ้นกับเฮาขณะไหนเวลาไหน อาตมาภาพนี่ไปมางานหลายศพ หลายงานขาวดำ หลายงานหลายตี้หลายแห่ง บางคนเปิ้นก็อายุนัก บางคนอายุน้อยกว่าตั๋วตนของอาตมาภาพก็มี เออ ก็ว่ากั๋นไปต๋ามบุญต๋ามกรรมตี้ใผได้สร้างไว้ก็แล้วกั๋น สำหรับวันนี้ก็ขอถือโอกาสอนุโมทนาสาธุขอบคุณแม่อุ๊ยติ๊บมีใจ๋ บ้านสันขี้เหล็ก เปิ้นฝากปัจจัยมา ได้ฮับแล้วเน่อแม่เน่อ ถวายเป๋นก้าน้ำก้าไฟ จ้วยอาตมาภาพ เพราะว่าก้าไฟเดือนนี้ก็เต้าตี้เฮาฮู้กั๋น มันขึ้นเต้าตั๋ว อี่ป้ออี่แม่เหย จากคนเสี้ยงปันเป๋น 2,000 จาก 3,000 เป๋น 6,000 ว่ากั๋นไปต๋ามนั้น ขึ้น ขออภัยเน่อตี้มีเสียงไอ ก้าไฟมันเริ่มตี้จะเกี่ยวกับรัฐ เปิ้นก็บ่ฮู้ว่าเปิ้นเยียะจาใดเนาะ ฉะนั้นก็ในช่วงนี้ก็เป๋นโอกาสดี วันบ่กี่มื้อกี่วันตี้จะเถิงเนี่ยเนาะ ก็จะมีก๋านเลือกตั้ง อันนี้ก็พิจารณาไตร่ตรองหื้อดีเนาะ เฮาอยากได้คนดีเข้าไปจ้วยดูแลบ้านเมือง จ้วยกั๋นดูทำนุบำรุง ก็พิจารณาไตร่ตรอง ว่าคนตี้เฮาจะเลือกนั้นน่ะ หนึ่งเสียงมันก็มีความหมาย ก็ผ่อเอาดีๆ กึ๊ดเอาดีๆ ใผดีบ่ดี ตุ๊เจ้าอู้บ่ได้นะ บอกบ่ได้ว่าพรรคไหนดี เบอร์ไหนดี คนไหนดี ยิ่งออกรายก๋านอี้บ่ควรอย่างยิ่ง ก็ขอหื้ออยู่ในดุลพินิจพิจารณาของแต่ละคนแต่ละท่าน ว่าคนตี้เฮาจะคัด ตี้เฮาจะไปเลือกเอามาเป๋นผู้แทน ในก๋านดูแลบ้านเมืองแตนหมู่เฮาตังหลาย ก็ขอหื้อผ่อหลายๆ อย่างเนาะ เป๋นองค์ประกอบ จะไปผ่อแค่หน้าแข้งหัวเข่า พระสงฆ์องค์เจ้าเปิ้นบ่หื้อมีโอกาสได้ไปเลือกตั้ง บ่มีสิทธิ์ตี้จะไปทำก๋านใดๆ ทั้งสิ้น ก็ขออำนวยอวยพรหื้อทุกคนจงมีความมุ่งมั่นและมีความตั้งใจ๋ ตี้จะเอาคนดีเข้ามาจ้วยดูแลบ้านเมืองเฮาหื้ออยู่ดีมีสุข อันนี้ก็เป๋นเรื่องของอี่ป้ออี่แม่ตี้มี เปิ้นฮ้องว่ามีโอกาส หรือว่ามี เปิ้นฮ้องว่ามีหยังก่อ เปิ้นฮ้องว่ามีโอกาส แล้วก็ถือว่าได้โอกาสดีตี้จะได้เลือกสรรมา บ้านเมืองก็จะเริ่มเข้าสู่สิ่งตี้ดีขึ้น ถ้าเฮาได้คนดีเข้าสู่สภา เป๋นอันว่าเรื่องก๋านเลือกตั้งมีในวันตี้ 14 เนาะ วันตี้ 14 แต่ละสถานตี้ก็เปิ้นก็แบ่งไปเป๋นเขตพ่อง เป๋นอัน บางหมู่บ้านก็แบ่งออกเป๋นสองเขต บางบ้านสันมะนะนี่แบ่งออกเป๋นสองเขต เพราะเป๋นหมู่บ้านใหญ่ ก็ใผจะเลือกเบอร์ใด มันมีเบอร์หั้นหมด เบอร์ 1 เถิงเบอร์หยังบ่ฮู้ มี สส กี่คนเฮาก็บ่ฮู้ เดี๋ยวคณะกรรมการเปิ้นก็จะมาตั้งมาหื้อเฮาเปิดผ่อว่าจะเลือกใผดีหา พรรคไหนดีหา อี้นะ อันนี้ก็เลือกพรรคคน เลือกพรรคก็มี แล้วก็เลือกคนก็มี เปิ้นหื้อเลือกสองอย่าง เลือกพรรคนั่นพรรคนี่ เลือกเบอร์นั่นเบอร์นี่ ก็ไล่ผ่อเบอร์หื้อดีนะ จะไปเยียะผิด ผิดมันก็เสียหมด บ่อยากหื้อมันจะมีบัตรเสียเกิดขึ้นกับหน่วย แต่ละหน่วยหื้อมีบัตรดีกู้คู่กู้คนเน่อ จะไปลืมในวันตี้ 14 เริ่มประมาณ 8 โมงเป๋นต้นไปเนาะ 8 โมงเป๋นต้นไป ประมาณ 8 โมงหรือ 8 โมงเกิ่งเนี่ย อาตมาบ่ได้มีข้อมูลในเรื่องนี้ ก็จะไปลืมเน่อ จะไปลืมใจ๊สิทธิ์ของต้าน ตี้จะเลือกสรรผู้แทน ซึ่งเป๋นตั๋วแทนของหมู่เฮา ได้ไปเข้าสภาไปจ้วยกั๋น เปิ้นฮ้องว่าจ้วยกั๋นทำหน้าตี้ ในก๋านใผเป๋นฝ่ายค้านก็ว่ากั๋นไป ฝ่ายตั๋วแทนรัฐบาลก็ว่ากั๋นไป ทำงานเปื้อชาติบ้านเมืองเฮาจะได้อยู่เย็นเป๋นสุข อันนี้ก็ขอร้องเอิ้นเจิญจวนประชาสัมพันธ์แจ้งไปกับทุกคนทุกท่านในวันตี้ 14 จะไปลืมเน่อ แล้วก็พร้อมกั๋นนี้อาตมาภาพก็ถือโอกาสประชาสัมพันธ์เนื่องด้วยวัดสันมณะ จะมีก๋านตาน เปิ้นฮ้องว่าหยัง ตานเถาะอีกอะ ศรัทธาจาวบ้านเปิ้นต้องก๋านตานเถาะศาลาอเนกประสงค์หรือศาลาประเรียน ในวันตี้ 20 ตรงกับวันเสาร์พอดี อี่ป้ออี่แม่ตี้อยู่ต่างบ้านต่างจองจะมาร่วมก็สาธุอนุโมทนาตวยเน่อ อันนี้ทำบ่ได้นิมนต์หัววัดหัววาเข้ากั๋น คือทำเฉพาะในหมู่บ้าน ก็นิมนต์พระสงฆ์องค์เจ้าเฉพาะในต๋ำบลนี้เต้าอั้น ฉะนั้นใผอยากจะมาร่วมทำบุญทำตาน มีส่วนร่วมตี้ได้บริจาคนั่นบริจาคนี่มา ก็ขอร้องเอิ้นเจิญจวนและขอแรงศรัทธาญาติโยมตังหลายตวยเน่อ ได้มาร่วมทำบุญทำตานตวยกั๋น ในวันตี้ 20 กิ๋นข้าวงายแล้ว ประมาณ 9 โมง 9 โมงป๋าย เฮาก็เริ่มทำพิธีเนาะ ไหว้พระสวดมนต์กล่าวเตสน์น้ำเตสน์ธรรม โอกาสเวนตาน ถวายศาลาอเนกประสงค์หรือศาลาก๋านประเรียนหลังนี้ ก็ได้สร้างขึ้นเรียบร้อยแล้วนะ ส่วนปอยหลวงนั้นก็คงเอาไว้กั๋นในโอกาสต่อไป ต๋อนนี้ก็ปัจจัยมันก็ลำบาก บ่อยากจะเก็บศรัทธาญาติโยม ถ้าเจ็บก็เจ็บนัก ฉลองนี่เป๋นเรื่องใหญ่ ต้องมีเงินมีทอง อันนี้ก็ว่ากั๋นไปเน่อ เรื่องก๋านบุญก๋านกุศล นอกจากนี้ อาจจะมีงานตี้อื่นตี้ไก๋ ต๋อนนี้ก็บ่ได้ปรากฏ ส่วนมาก ส่วนใหญ่ก็มีไปหมดแล้วเนาะ แต่จะไปลืมเน่อ วันพรุ่งนี้ตี้วัดก๋างเปิ้นจะสรงน้ำพระธาตุ ตี้วัดก๋าง ต๋ำบลแม่เจดีย์เฮาเนี่ย นิมนต์พระสงฆ์องค์เจ้าทุกวัดในต๋ำบลนี้ไปร่วมเป๋นปาฏิฆาหกรับไทยทาน ศรัทธาวัดก๋างเปิ้นจะได้ร่วมทำบุญทำตานสรงน้ำพระธาตุเป๋นประเพณีต่อไป วันพรุ่งนี้ แรม 8 ค่ำ เดือน 8 เดือน 8 เหนือ เปิ้นจะเอาวันนี้ทุกปี๋ ตรงกับวันหยังก็บ่ฮู้ ปี๋ใดปี๋นึ่งก็หื้อมันได้มีวันสำคัญเกิดขึ้นเป๋นประเพณี ซึ่งแต่ละธาตุแต่ละดวง แต่ละดวง แต่ละวัดนี่เปิ้นจะมีประจ๋ำไป แล้วก็ถัดนั้นไปก็ปู๊นน่ะ เดือน 9 เป็งปู๊นแหมกำก็เป๋นวัดม่อนพระเจ้าหลายเนาะ มันจะมีงานตรงกับวันวิสาขะพอดีเนาะ อันนี้ก็ขอแจ้งแล้วก็ประชาสัมพันธ์บอกหื้อกับคณะศรัทธาญาติโยมได้ไปร่วมทำบุญวันพรุ่งนี้วัดก๋างเน่อ วัดก๋างตำบลแม่เจดีย์ เป๋นวัดตี้มีความเก่าแก่ อายุเกือบ 100 กว่าปี๋ อยู่ในท่ามกลางวัดสองวัด วัดหนองบัวกับวัดแม่ขจาน วัดแม่ขจานเดิมเปิ้นฮ้องว่าวัดใต้นะ วัดก๋าง แล้วแต่บ่มีวัดเหนือเนาะ วัดหนองบัวเปิ้นก็ฮ้องวัดหนองบัวนั่นแหละเนาะ ก็เป๋นอันว่างานต่างๆ ตี้อาตมาได้อู้มาก็คงจะทำหื้ออี่ป้ออี่แม่เขาได้ฮับฮู้ฮับทราบ แม่อุ๊ยเฮือนใจ๋ฮ้อนนะ ก็เลยโทรมาเหียก่อน ขอฮับสายก่อนเนาะ ขอเจริญปอนเน่อแม่อุ๊ยเฮือนเน่อ แม่อุ๊ยเฮือนอย่างดักปิ้ง หายไปแล้ว แม่อุ๊ยเฮือนโทรมาว่าเปิ้นใจ๋ฮ้อน ก็เวลาก็ล่วงเลยเนาะ ล้ำมาเถิง 44 นาทีเนาะ 19 นาฬิกา 44 นาที ก็เปิดโอกาสหื้ออี่ป้ออี่แม่แล้วเน่อ ตี้จะโทรมาอู้มาจ๋าตวย ตะกี้แม่อุ๊ยเฮือนโทรมา สะดุ้งเสียงเฮาบ่ฮู้เนาะ ก็เลยวางหูไปเหีย อันนี้ก็มาพอดีมาละ สงสัยจะกดผิดสักอย่าง ขอเจริญปอนเน่อแม่อุ๊ยเน่อ เจ้า กราบไหว้สาเจ้า เออ มันเป๋นจะหื้อหยังวางหูไปเหีย มันดับคนเดียวมันนะ เออ ดับคนเดียว มันไก๋เนาะแม่เนาะ มันมาบ่ตัน ก็เลยดับไปเหีย เจ้า เออ หลายมื้อหลายวันบ่ได้พบได้ปะ ชัดเจนดีเนาะแม่เนาะ เจ้า ก็ขอสาธุอนุโมทนากับแม่อุ้ยเฮือนโตย อยู่ดีมีสุขนะแม่อุ้ยเน่อ สาธุ สาธุ แหมสายนึ่งเป๋นของป้อบุญธรรม สังคำฟั่น จากเวงป่าเป้า ขอเจริญปอนเน่อป้อเน่อ ไหว้สาครับ สาธุ บ่ได้ปะกั๋นหลายมื้อหลายวัน ป้อสบายดีเนาะ ครับ สบายดี ครับ ก็ดีใจ๋ บ่ได้ปะกั๋นหมดเนาะ 5 วัน 6 วันแล้วป้อเนาะ บ่ได้ปะกั๋น วันตี้ 19 นี่มาอยู่ก้าดอยจมพอ บ่ฮู้เปิ้นมีหยังป้อ บ่ได้ บ่ฮู้ฮอ เปิ้นบ่ได้ วันเกิดท่านหลวงตานะ อ้าว อันกะถ้ามีเวลาก็จะไปเนาะ มันจะมีงานตางเพศ บ่ฮู้จะได้ไปก่อ มันก็มีก่างาน ถ้ามีโอกาสไปก็จะไปร่วมทำบุญเนาะ ไปร่วมสาธุกับเปิ้น ครับ ก็ขอบคุณป้อเน่อตี้ได้โทรมาบอก หื้อป้อฮักษาสุขภาพ อยู่ดีมีสุขเน่อป้อเน่อ ครับผม สาธุ สาธุ แหมสายนึ่งเป๋นของแม่ศรีจันทร์เนาะ ขอเจริญปอนเน่อ เจ้า ไหว้สาเจ้า จากอำเภอแม่สวย บางคนอ่านว่าแม่สลวยเหรอ แม่สลวย วันนั้นหันลมปิ๊ดปิ๋ว ลมน่ะ ลมอย่างบ้าหมูมันปั่นตี้อัน ตื้นเล่นน้ำแม่เหย ตี้ปุ้นนะ โอ้ เสียหายบ่เสียหายมั่วเนาะ หันเป๋นงวงเป๋นงาน่ะ ลมน่ะ เขาจะเสียหายนักอยู่ โอ้ นั่นเต๊อะ มันแม่นบ่ปัดตะตี้หั้นบ่ดีเนาะ มันติดหั้นกะหาเนาะ สงสัยมันใก้เขื่อนบ่ฮู้ น่ากลัวนะ ลมมันเนี่ยหมุนติ้วติ้วเนี่ยนะ ถ้ามันใหญ่ๆ นี่เอาบ้านขึ้นเป๋นหลัง ถอนเป๋นบ้านเป๋นหลัง ต้นไม้เป๋นต้นนะแม่ ตางต่างประเทศเนาะ ต๋อนนี้ก็อันบ้าน นี่ก็หน้าวัดนี่ก็เกือบจะตกใส่หลังคาบ้านเขาก็ โอ้ นั่นเต๊อะ ลมนักแต่แม่ แต่วันนั้นหลายวันแล้วแม่เนาะ เจ้า ไฟดับ ไฟฟ้า ไฟฟ้าก็ดับ ดับตึงทั่ว ดู โอ้ ดีละ ดี สายไฟเนาะ ตกสายไฟก็เลยทำหื้อช่างไฟก็ลำบากเนาะ อันตรายนะแม่เนาะ เจ้า ก็ขอสาธุอนุโมทนากับแม่ศรีจันทร์ตวยเน่อ สาธุ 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 แหมสายนึ่งเป๋นของแม่ไลบ้านสันทราย ขอเจริญปอนเน่อแม่เน่อ ท่านพระครูเจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ฝนตกก่อวันนั้น ลมก่อตี้บ้านสันทราย ฝนลมฟ้าฮ้องเนาะแม่เนาะ ฟ้าฮ้อง ฟ้าผ่าบั้งเบ้ง บั้งเบ้ง โอ้ บ่ฮู้ว่าตางใดเป๋นตางใด ตึงบ่สนหยังอะ นอนอย่างเดียว กู้บ้านกู้จองอะเนาะ โอ้ แล้วมันตึงเจอหมดแม่ มันหลายบ้านเนาะ ทั่วภาคเหนือยังจะมีอยู่แม่ เปิ้นพยากรณ์ไว้นะ ต้องเตรียมหื้อ 2-3 วันเนี่ยแม่เน่อ ดูแลสุขภาพนะแม่นะ สาธุ สาธุเน่อแม่เน่อ เหมือนกั๋นเน่อ สาธุ แหมสายนึ่งเป๋นของแม่แก้ว แม่แก้วอวดร่างจากอำเภอวังเหนือ ขอเจริญปอนแม่แก้ว เป๋นเจิงฮือพ่อง ลมตวยก่อ ฝนตกก่อตางวังเหนือ ตกเหมือนกั๋นเนาะ ตางเพนี่ก็บ่ฮู้ว่าจะมีตี้เสียหายก่อ แต่ฟ้าผ่าแม่เหย ตั้งเต้ง ตั้งเต้ง 2 วันนะ มีหั้นวันลูก ไฟมืดตั้งแต่เมื่อแลงอะ แจ้งตี 5 มันเถิงมา เลยฮ้อนปอสมควร แต่ก็อดได้อยู่ มันก็เย็นๆ ฮ้อนๆ เนาะ ปอดีมันฝนตกตวย ก็ อันกะ ดีละแม่ ไปแอ่วไปผ่อเนาะ ดีละ ดีละ โน่ เจ้าขุนเป๋นจาใด บ่ฮู้ออกรายก๋านหรือยัง อ๋อ เดี๋ยวมันจะออก วันใดบ่ฮู้เนาะ โอ้ แหมหม้อ เจ้าขุนก่ำลังดังเนาะ ดีใจ๋ตวยเนาะ ดีใจ๋ตวย ก็ขอสาธุ มีสายเข้าเต้าอี้ก่อนนะแม่เนาะ สาธุเน่อแม่เน่อ สาธุ สาธุ แหมสายนึ่งลงท้ายโดย ดับไปแล้ว สายล่วงไปแล้ว 960 เน่อ ลงท้ายด้วย 960 ขอเจริญปอน โทรมาใหม่เน่อ อันนี้มันล่มเหลวเนาะ มาปอดี ฮับสายก่อนเนาะ ขอเจริญปอนเน่อ ไหว้สาเจ้า ครูฟังอยู่เน่อ แม่โทรมาจากบ้านโฮ่ง บ้านโฮ่ง โอ้ ดีใจ๋เนาะแม่ เป๋นเจิงฮือพ่อง ตางปุ้นฝนตกก่อแม่ ฝนตก ฟ้าฮ้องก่อ ฝ่ายนี่มันฟ้าบ่ฮ้องเจ้า แล้วก็มันตกน้อยเดียวน่ะ โอ้ วันนั้น โอ้ มันตก มันฮ้อง มันผ่า ตึงลม ตึงฝน ปะโถ เวียงป่าเป้า เฮาก็กึ๊ดว่าจะเสียหาย ไฟดับแม่ ตั้งแต่ 6 โมงเมื่อแลงอะ ยันเผียมตี 5 เมื่อเจ๊าโด เออ นอนอันน่ะ อดคาบหมูคาบหมา ฮ้อน เอาผ้าจุบน้ำเจ็ดตั๋วแม่เหย แต่มันก็บ่ปอฮ้อนเต้าใดนะ มันลม มันตังนอกมันเย็นเนาะ เออ ดีละ ดีละ ก็ทำหื้อเนาะ น้ำหนองคลองบึงก็เริ่มเพิ่มขึ้นมาแหมน้อย ตกหนักพอสมควร ก็จะใดก็ดี ก็ฮักษาสุขภาพเนาะแม่เนาะ ฟ้าฝนนี่มันลำบากเนาะ เออ สาธุนะแม่เน้อ สาธุ สาธุ อยู่ดีมีสุขนะแม่เน้อ สาธุ แหมสายนึ่งเป๋นของแม่ลาพร บ้านป่างิ้ว ตะกี้โทรเข้ากำบ่ได้ฮับ ขอเจริญปอนนะแม่เน้อ แม่ไหว้สาเจ้า ฝนตกก่อแม่วันนั้นป่างิ้วเหมือนกั๋นเนาะแม่เนาะ ตังเวียงป่าเป้าเนาะ ฟ้าฮ้องเหมือนกั๋นเนาะแม่เนาะ ฟ้าผ่าตี้ไหนบ่ฮู้ เออ มันบ่ฟ้า อันต้นไม้ต้นตอกสักตี้อะ ก็บ่มีข่าวตังใดนะ โอ้ น่ากลัว โอ้ มันน่ากลัวนะ เฮือนไม้เนี่ยแม่เนาะ บนไม้ มันสูงๆ เนี่ย น่าห่วงนะแม่นะ สายล่อฟ้าบ่มีนี่ โอ้ ดีละ ดีละ แต่วัดนี่ก็มีอยู่ ก็ถ้ามันตึ้งตั้ง ตึ้งตั้งก็แล้วไปเนาะ มันผ่าลงต้นไม้ต้นตอก ก็มีสายล่อฟ้าอยู่แม่ตี้วัดนี่นะ มีตี้วิหารก็มี แล้วตี้ธาตุใหม่ก็มีเนาะ ก็จะใดก็คงมีอย่าง เออ ดีละ ดีละแม่ ก็ขออนุโมทนาเน้อแม่เน้อ ตี้โทรมาอู้มาจ๋าตวย แม่ก็คงสบายดีเนาะแม่เนาะ ก็ยัง ก็ยังว่าเนาะ 60 80% เออ ก็ยังดี ยังดี เออ ดีละ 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 ก้อยดูไป แม่นละ แม่นละ บ่หายก็แล้วไป หายก็ดี บ่หายก็ดี ต้องใจ๊กำอู้อย่างเอี้ยนะแม่เนาะ สบายใจ๋ดี ขอสาธุอนุโมทนากับแม่ล่าเน้อ ตี้โทรมาอู้มาจ๋าตวย ฮักษาสุขภาพเน้อแม่เน้อ อยู่ดีมีสุข หายวันหายคืนเน้อ แม่ลาพรนี่ก็เกี่ยวกับต๋าเนาะ ต๋าบ่ค่อยดี เออ เหมือนกับตุ๊เจ้าตั๋วเนี่ย อู้เดี๋ยวนี้ก็ไปหาหมอเมื่อวันตี้หยังก็ หมอเปิ้นบอกว่าเลื่อนไปแหม 2 เดือน นัดมาผ่อใหม่ก็ดีขึ้น ต๋อนแรกหมอว่าจะผ่า เปิ้นว่าต้านไปกิ๋นอะหยังมาก็บ่ฮู้ ฮู้สึกว่าต๋าต้านดีขึ้น แหมอย่างนึ่งก็พยายามลดเกี่ยวกับของหวานลง บ่าเดี่ยวนี้จะลดน้ำหนักไปในตั๋วนะ น้ำหนักลงมาแหม 2-3 กิโลละ เออ คนเฮาเนาะ สุเรื่องร่างกายเนี่ย มันต้องดูแลของใผของมัน ถ้าเฮาบ่ดูแล เฮาก็จะเป๋นนั่นเป๋นนี่ กิ๋นอย่างตี้มันเกินไปมันก็เป๋นโต้ษ บ่กิ๋นมันก็เป๋นโต้ษบางอย่างนะ อาหารก๋านกิ๋นก็เหมือนกั๋น อย่างตึงวันเนี่ย หาความปลอดภัยยาก อาหารตี้ขายต๋ามกาดก็บ่มั่นใจ๋ว่าเปิ้นจะเยียะดีก่อ เฮาก็บ่ฮู้เนาะ แหมสายนึ่งเข้ามาปอดี เป๋นของป้อสมควรเนาะ บ้านบกขอน เออ เออ มันธรรมดาป้อ เย็นใจ๋ ทุกอย่างมันก็เย็นหมด ฮ้อนตังนอกมันบ่ต้องไปสน เดี๋ยวมันก็หนาว ปรับกั๋นไปเปลี่ยนกั๋นมาเนาะ ดีละ ดีละ เออ เออ น่ะ จะไปหื้อมันฮ้อนตังใน เออ ก็หื้อมันฮ้อนตังนอกอย่างเดียวก็แล้วกั๋นเนาะ สาธุ สาธุเน่อ ไปโวยมาโวย แหมสายนึ่งเป๋นของแม่บัวตองจากอำเภอดอกคำใต้ ขอเจริญปอนเน่อแม่เน่อ เออ ตังใดก็มีลมก่อแม่ตังปู๊น ฝนตกก่อ ตก 2 วันแล้ว เออ เมื่อคืน เออ เย็นแล้วนะแม่เนาะ อากาศเนาะ เจ้า เออ เออ ฮ้อนมาแหมแล้วเนาะ อันนี้ก็ฮ้อนอยู่ แต่ก็ดีกว่าหลายๆ วันก่อน วันก่อนเนี่ยฮ้อนอยู่ในตึ้งม่วน เออ ต้องเข้าตี้ฮ่มตี้เงา ลมปั๊ดเอาความฮ้อนเข้ามา มันตึ้งเป๋นสุขแม่เหย ต้องไปอยู่ตี้ปื้นตี้มันเย็นๆ แต๊ๆ น่ะเนาะ ตี้มันป้องกั๋นความฮ้อน พอดีก็ในห้อง อยู่เก๊าไม้เก๊าตอกพ่อง อยู่ในฮ่มในเงาพ่อง ก็จะหื้อบรรยากาศดีขึ้น จะใดก็ฮักษาสุขภาพนะแม่เน่อ จะมีฝนมีลมอยู่ ขอหื้อแม่ฮักษาสุขภาพ อยู่ดีมีสุขเน่อ ขอเจริญปอน แม่บัวตอง มาจากอำเภอดอกคำใต้ ก็เป๋นแฟนรายก๋านประจ๋ำ ติดต่อติดต๋ามรายก๋านเป๋นประจ๋ำ คนเฮาก็อย่างเอี้ยเนาะ ได้โทร ได้อู้ ได้จ๋า ได้ทัก ได้ทาย ก็มีความสุข ตั้งอกตั้งใจ๋ อาตมาภาพมีความปรารถนาจะหื้อความสุขกับทุกคนทุกท่าน ความสุขตางก๋าย ความสุขตางใจ๋ ได้ฟังแล้วได้สาระได้ดีๆ มันก็เป๋นบุญเป๋นกุศลติดตั๋วไปตึงสองฝักสองฝ่าย อาตมาก็ได้บุญได้กุศล เพราะอู้สิ่งดีๆ หื้ออี่ป้ออี่แม่ได้ยินได้ฟัง อย่างวันนี้ก็ได้นำเรื่องราวของก๋านอยู่เนาะ ก๋านอยู่ในประเทศ อยู่ในสถานตี้ บ้านเฮาเมืองเฮา ถือว่าเป๋นปฏิรูปเทสวาโส เป๋นสถานตี้เหมาะสมและสมควร เพราะเฮายังมีพระพุทธศาสนา ยังได้ยินได้ฟังธรรมะกำสอนขององค์พระสัมมาสัมพุทธเจ้า อันนี้ก็เป๋นสิ่งตี้ทำหื้อเฮาได้ชโลมใจ๋ เฮาจะกึ๊ดหยังทำหยังตี้มันบ่ถูกบ่ต้อง มันก็จะได้บังคับหรือหื้อหยุดหื้อยั้ง เหตุนั้นก๋านตี้เฮาจะเยียะหยังทำหยัง ถ้าเฮามีสติ มีก๋านใจ๊ปัญญา พิจารณาเถิงเหตุเถิงผล ผลของก๋านกระทำจะตวยหยังมา บ่ใจ้เอาใจ๋ว่า เอาใจ๋เฮาว่า สะใจ๋เฮาว่า แต่มันผิด มันก็บ่ดี เถิงวันนี้เฮาต้องทำตั๋วเองหื้อเป๋นคนดี กำว่าคนดีในหลักของพุทธศาสนาก็มีอยู่ ตี้เฮาจะต้องก๋ำหนดกฎเก๋ณฑ์ ก็ถ้าคนใดก็ต๋าม ฮู้จักบุญคุณของบุคคลอื่น อย่างตี้นิมิตตังสาธุรูปานัง ตี้พุทธเจ้าตรัสไว้ เครื่องหมายของคนดีก็คือคนตี้ฮู้จักกตัญญู ฮู้จักบุญคุณต่อบุพการี หรือบุคคลตี้มีบุญคุณต่อเฮา อันนี้แหละจะทำหื้อเฮาได้อยู่ในสังคมแล้วมีความสุข ความสุขเป๋นสิ่งตี้ทุกคนปรารถนา สุขตังนอก สุขตังใน มีเงินมีทอง ถ้าบ่มีความสุขตังในก็อยู่ยาก แต่ถ้าบ่มีเงินมีทองล้ำไปก็ลำบาก แต่จะดีกว่าตี้เฮายังมีความสุขในด้านจิตในด้านใจ๋อยู่ ฉะนั้นก็หวังว่าธรรมะจากครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ตี้อี่ป้ออี่แม่ได้ยินไปก็เอาไปกึ๊ดพิจารณาเน่อ อะหยังควรเยียะ อะหยังควรทำ อะหยังบ่ควรเยียะ อะหยังบ่ควรทำ ก็หื้ออยู่ในก๋านตัดสินใจ๋ เพราะก๋านตัดสินใจ๋นั้นดีกว่าจะหื้อคนอื่นมาจักมาจุงเฮา โดยเฉพาะก็ก๋านเลือกตั้งจะเกิดขึ้น ขอหื้อใจ๊ความระมัด